ރާއްޖެއަށް ޒިޔާރަތް ކުރެއްވުމަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީން ދަޢުވަތު ދެއްވައިފި. ރައީސް ޔާމީން ޕާކިސްތާނަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ރަސްމީ ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ ޝަރަފުގަ ޕާކިސްތާނުގެ ރައީސް މަމްނޫން ހުސެން ވަނީ ޖާފަތެއް ދެއްވާފަ. ބުދަ ދުވަހުގެ ރޭ އޮތް ޖާފަތުގެ ކުރިން ދެގައުމުގެ ދެމެދުގަ އޮންނަ ގުޅުން އިތުރަށް ބަދަހި ކުރެއްވުމާ ބެހޭ ގޮތުން ދެބޭފުޅުން ބައްދަލުކުރައްވާ މަޝްވަރާ ކުރެއްވި. ބޯފެނަށް ޖެހިގެން ފެން ހޯދުމަށް ރާއްޖޭގެ 94 ރަށަކުން އެދިފައިވާ ކަމަށް ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓަރުން ބުނެފި. ބުރާސްފަތި ދުވަހު އޮތް ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ޑިފެންސް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ ފާތިމަތު ނަސްނީމް ވިދާޅުވީ، ރާއްޖޭގެ 94 ރަށަކުން ފެން ހުސްވެގެން ރިކުއެސްޓް ފޮނުވާފައިވާ ކަމަށް. އަދި އޭގެ ތެރެއިން 76 ރަށަކަށް ފެން ފޯރުކޮށްދެވިފައިވާނެ ކަމަށް އޭނާ ވިދާޅުވި. ކަސްޓަމްސްގެ 150 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރަން ނިންމާފައިވަނީ މިނިވަން 25އާ ގުޅުވައިގެން ކަމަށް ކަސްޓަމްސް އިން ބުނެފި. މީޑިއާއަށް މައުލޫމާތު ދެއްވަމުން ސީނިއާ ސުޕްރިންޓެންޑެންޓް އަޙްމަދު ނިޔާޒް ވިދާޅުވީ، މިކަން ފާހަގަކުރުމަށް ގިނަ ހަރަކާތްތަކެއް ރާވާފައިވާ ކަމަށް. ހުކުރު ދުވަހު ކަސްޓަމްސްގެ މުވައްޒަފުން ބައިވެރިވާ ދުވުމެއް ބޭއްވުމަށް ނިންމާފައިވާ ކަމަށް ނިޔާޒް ވިދާޅުވި. އަދި ފަން ރަންގެ ނަމުގަ ބާއްވާ މި ދުވުން ފެށުމަށް ހަމަޖައްސާފައިވަނީ ކަސްޓަމްސް ސަރަހައްދުން ފެށިގެން ހެންވޭރު ދަނޑާ ހަމަޔަށް ކަމަށް ނިޔާޒް ވިދާޅުވި. އުމުރުން 16 އަހަރުގެ އަންހެން ކުއްޖަކު ތިންވަނަ ފަހަރަށް އާއިލާއެއް ފިލައިގެން އޭނާ ހޯދުމަށް ފުލުހުން އިއުލާންކޮށްފި. ގެއްލިގެން ހޯދަމުންދަނީ ހދ. ނޭކުރެންދޫ ޝާޒިން އުމުރުން 16 އަހަރުގެ އާމިނަތު އިފާ. މި ކުއްޖާއަކީ އާއިލާއެއް ފިލައިގެން އުޅޭތީ